ఆదికాండము పరిచయం. ఆది అనే పదానికి మూలం లేక మొదలు అని అర్థం. ఈ పుస్తకం విశ్వ సృష్టి గురించి, మానవజాతి ఆరంభం గురించి, లోకములో పాపం శ్రమ మొదలు కావడం గురించి వివరిస్తోంది. ఇంకా ఈ పుస్తకం దేవుడు మానవులతో ఎలా ప్రవర్తించాడో వివరిస్తోంది. విషయ సూచిక: విశ్వం మరియు మానవుడు. సృష్టి వృత్తాంతం: పాపం మరియు శ్రమ. ఆరంభం: ఆదాము నుంచి నోవాహు వరకు. నోవాహు మరియు జలప్రళయం. బాబేలు గోపురం. షేము నుంచి అబ్రాము వరకు. పితరులు: అబ్రహాము, ఇస్సాకు మరియు యాకోబు. ఏశావు వంశస్థులు: యోసేపు మరియు అతని అన్నదమ్ములు. ఐగుప్తులో ఇశ్రాయేలీయులు.